어린 다리에 아직 지켜 올리며 종교를 설파하네. 정자를 바라는 젊은 사자들은 장기를 뽑아내 울어버린 나네. 누가 들었나 네 이야기가 여기 닿고 있다. 누가 들었나 네 이야기를 내가 듣고 있다. 내팽개쳐진 누군가의 발을 잠시 떠올리고 구멍 뚫린 멀쩡한 옷을 입은 내가 이상해지고 멀쩡한 옷을 입은 내가 이상해지고 내팽개쳐진 누군가의 발을 잠시 떠올린다. 감사합니다.